এ বেলাল, দুনিয়ার মানুষ অলরে আঁই বুঝাই দিয়ুম দে, এই পৃথিবীর ভিতরে যেদিগুন মানুষ অল আছে, যেদিগিন জিনিস আছে, বিয়াগ্গুনত্তুন বারা দামি জিনিস হন্নান, বিয়াগ্গুনত্তুন বারা মূল্যবান জিনিস হন্নান? পৃথিবীর ভিতরে হনো জিনিসর দাম নাই, সবচাইতে দামি জিনিসর নাম অইয়ে দে, যে মানুষর ভিতরে ইমান থাকিবো, মানুষ ইবার বেশি দাম। হদ্দুর দাম? কাবাত্তুন বারা একজন ইমানদারর হাজার কোটি গুণে বেশি দাম। کہ شان دکھاتے تو اے خان بہادر، تو خان بہادر ہو میں ایمان بہادر، تو خان بہادر ہو میں ایمان بہادر۔ এ বেলাল, চেয়ারা তো সুন্দর নয়, হালা চুচ্চুইক্যা মানুষ, তুঁই অইলা দে গোলাম, হনো বেশি বংশ ভালা নয়। আজিয়া এনগরি দাম কিল্লাই বাড়িয়ে দে? তোঁয়ার ভিতরে ইমানর দৌলত আছে দে এতল্লাই বলিয়েরে। এতল্লাই ও বে বন্ধু অল, ঠেকোটার মানুষ অল, মানুষর দাম ডিগ্রি দিয়েরে নয়, মানুষর দাম রং দিয়েরে নয়, মানুষর দাম নেতাগিরির মাধ্যমে নয়, মানুষর দাম ইমানর মাধ্যমে। আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা বিয়াগ্গুনরে ইমানদার অইবার তৌফিক দান গরক, আমিন হঅ। মানুষ উগ্গা বলবো, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি ঘুড়ির দোয়ানর মধ্যে ফত্তি ফান খাইতো। হতা বুঝাই ন ফারি না? ফান হডে খাইতো? আঁরার এডে আছে না ঘুড়ির দোয়ান? কি নাই ও? আছে দে ন নে? ইতারা নাই বলি হই যেত। ঘুড়ির দোয়ান। হুজুর বেশি খুশি অইতো। হনো যাইয়েরে ফানাত্তু খাইবো নি খালিয়ে। ও হার দোয়ানত্তু ফান খাইয়ে দে? ঘুড়ির দোয়ানত্তু। বুড়ি হদ্দে, আব্দুল কাদের, এগ্গুয়া হতা হইতে মনে হদ্দে, হইয়ুম না হনো? কি হতা? হদ্দে আঁই এগ্গুয়া ছল ফালি দেইক্কো না? হয় দেইক্কি তো। হদ্দে তোঁয়ার গালত দাড়ি আছে, আঁর ছলত দাড়ি আছে। হদ্দে তোঁয়ার দাড়ি বেশি ভালা নাকি আঁর ছলত দাড়ি বেশি ভালা? হতা উইনতে এক্কা বেহইস্যা লাগে দে না? আব্দুল কাদের জিলানী ফান লাগাই দি। হদ্দে আজিয়া খাইতাম ন। কিয়া? হদ্দে তোঁয়ার সোয়ালর জোয়াব দিয়ে তারফরে মামলা অইবো দে। হদ্দে সোয়ালর জোয়াব দিয়ে তো আজিয়া দিতে ফাইত্তাম ন। হতে দিবা? হদ্দে মউতর বাদে দিবা। ঠিক আছে, ঘরত মাঝে যাইয়েরে ফোয়ারে হদ্দে, ফুত, আঁই যেদিন মরি যাইয়ুম গই, গোসল দি, কফন দি, জানাজা ফরাই, আঁরে উজু কবরস্থান লই যাইস। তই হদ্দে ঘুড়ির দোয়ানর ইন্দি ঘুরাইয়েরে তারফর কবরস্থান লই যাইস। কিয়া? হদ্দে ঘুড়ির লই আল্লাহ হিসাব বাকি থাকে। এবার মানুষ ইবা যেত্তে মারা গেইয়ে, জানাজা ফরানর বাদদি যাইয়েরে ঘুড়ির দোয়ানর সাম্মদি যেত্তে থিয়াইয়ে, "কুম বিইজনিল্লাহ" এইল্লা হই বলে বই গিয়ে মানুষ। আব্দুল কাদের জিলানী বই হদ্দে, ও বুড়ি মা, অনে দোয়ানর ভিতরে আছন না? হদ্দে অবা, বই থাক্কি দে নয় নে, হনে ডাক মারদ্দে হঅ না? আঁর নাম অইয়ে দে আব্দুল কাদের জিলানী। আমি আব্দুল কাদের মারা যনর বাদদি যাইরগই দে বিরতিহীন গাড়িত গরি কবরস্থানর মাঝে আল্লার লই মুলাকাত গরিবেল্লাই, নবীর লই মুলাকাত গরিবেল্লাই। তবে অনে আঁরে উগ্গুয়া প্রশ্ন গরি গেলান দে, আমি আব্দুল কাদের জিলানীর মুখত মাঝে দাড়ি আছে, অনর ছলর মুখত দাড়ি আছে, হন দাড়ি গিনর দাম বেশি অনে ফুসার গরি গেলান। আঁই অনরে জোয়াব দি ন ফারি গেলাম, কিয়ল্লাই হইত ফারনি? আঁর এই দাড়ির দামর লই আঁর মউতর লই সম্পর্ক আছিল। আঁই মারা যাইবার সতি যদি আঁর কলবর ভিতরে ইমান থাকে দে অয়, তইলে আঁর দাড়িগিন অনর ছলর দাড়িত্তুন বারা হাজার কোটি গুণে বেশি দামি। আর যদি আঁই মারা যাইবার সমত মাঝে যদি আঁত্তুন ইমান ন থাকে দে অয়, তইলে আঁত্তুন বারা অনর ছলর দাড়ির দাম বেশি। ও বুড়িমা, আল্লাহ আঁর উদ্দে কেন দয়া গরি গিয়ে দে জানন নি? আঁই যেত্তে মারা গেইয়ি, আল্লাহ আঁর ইমানান রক্ষা গরি গিয়ে, আজিয়া হইত ফাইল্লাম, বুঝিত ফাইল্লাম, অনর ছঅলর দাড়িত্তুন বারা আমি আব্দুল কাদের জিলানির দাড়ি হাজার কোটি গুণে বেশি ভালা, সুবহানাল্লাহ। کیا شان دکھاتے تمہیں خان بہادر، تو خان بہادر ہوں میں ایمان بہادر۔ الحمد لله وكفى، والصلاة والسلام على أشرف الأنبياء وعلى آله وأصحابه والناس أجمعين. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. والذين هم عن اللغو معرضون. والذين هم للزكاة فاعلون. والذين هم لفروجهم حافظون. إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. والذين هم لأماناتهم وعهدهم راعون. والذين هم على صلواتهم يحافظون. أولئك هم الوارثون الذين يرثون الفردوس هم فيها خالدون. قال رسول الله صلى الله عليه وسلم: اعمل للدنيا بقدر بقائك فيها، وعمل للآخرة بقدر بقائك فيها. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. آرزوئے وصل جاناں میں سحر ہونے لگی، زندگی مانند شمع مختصر ہونے لگی۔ راز الفت کھل نہ جائے، بات رہ جائے میری، بزم جاناں میں الٰہی چشم تر ہونے لگی۔ وہ تبسم تھا کہ برق حسن کا اعجاز تھا، وہ تبسم تھا کہ برق حسن کا اعجاز تھا، کائنات و جان و دل زیر و زبر ہونے لگی۔ کائنات و جان و دل زیر و زبر ہونے لگی۔ টেকোটা ইসলামী এত্তেহাদুল উম্মাহ ফাউন্ডেশন কর্তৃক আয়োজিত পঞ্চমতম ইসলামী মহাসম্মেলনর অত্র অধিবেশনর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, উপস্থিত কাবেলে কদর, ওয়াজিবুল এহতেরাম ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, এক নম্বরত আল্লাহর শুকর যে আল্লাহ পাক রব্বুল ইজ্জত রহমান এবং রহিম, যিনি অত্যন্ত দয়া এবং মেহেরবানি গরি অনরে আঁরে মানুষ বানাইয়্যে, মুসলমান বানাইয়্যে, ইমানর সহিত জিন্দা রাখি হায়াতত বরকত দি এই মোবারক জলসা, আলেম ওলামা অলর মজলিস, দিনদার পরহেজগার অকলর সোহবতত আইবার, বইবার, কিছু হতা হইবার এবং উনিবার তৌফিক দিয়ে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। বড় বড় আলেম অলর বয়ান সামনে অইবো। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা এবং প্রধান অতিথি হযরত অলর গুরুত্বপূর্ণ আলোচনা অইবো। যা আলোচনা অইয়্যে এবং অইবো সমস্ত হতা আঁরারে বুঝিয়েরে আমল গরিবার আল্লায় তৌফিক দান গরক। দুই নম্বরত ধন্যবাদ জানাই ইসলামী এত্তেহাদুল উম্মাহ ফাউন্ডেশনর সমস্ত সদস্যবৃন্দ অলরে, যারার মেহনতে আজিয়ার এত সুন্দর মাহফিল এন্তেজাম গরন্নান সম্ভব অইয়্যে। আল্লায় তারার মেহনতরে কবুল আর মঞ্জুর গরক। আর অনরা যারা সহযোগিতা গরিগন, টিঁয়া দি, ফইসা দি, পরামর্শ দি, সবচাইতে বড় নিজর মূল্যবান সময় মাহফিলত আইয়েরে দিয়ন। আল্লাহ পাক অনর সহযোগিতা কবুল গরক, আমিন হন। মাহফিল কিয়ামত পর্যন্ত জারি থাকুক, এলাকার হেদায়েত এবং নাজাতর জরিয়া বানান, আমিন। আঁই অনর সামনদি সূরায়ে মুমিনুনর প্রথম 11 আয়াত তেলাওয়াত গরিগি। আঁই কিছু জানি দে নয় বা, অনর হাছে দোয়ার লাই আইস্যি দে। সেই হিসাবে অনর হাছে দোয়া চাইর, আল্লাহর হাছে দোয়া গরির। 1 নম্বরত আঁর, 2 নম্বরত অনরা বেগ্গুনর লাভ অইদে এইল্লা কিছু আল্লায় আলোচনা গরিবার তৌফিক দান গরক। আঁরার নবীয়ে সাহাবা লইয়েরে একদিন বই রইয়ে, সাহাবা। সাহাবায়ে কেরামর সামনদি বই থাইক্কে দে সমত নবীর হোয়ালত মেদি ওহির আসার জাহের অইয়ে। আঁর হতা বুঝা যার না হনো? আল্লায় ওহি নাজেল গরেদ্দে ইয়ান কিছু কিছু জিনিস দিয়েরে বুঝা যাইতো। যেমন আঁরার নবীত্তুন যেত্তে ওহি আইস্তো, এই সমত মেদি হোয়াল ঘামি যাইতো। নবীয়ে চোখ বন্ধ গরি ফেলাইতো। হনো কিছুর উঅরদি যদি থাইক্তো দে অয়, জিনিস ইয়ানর হরকত এমন অইতো দে, যেন নাকি হনে ধাঁসাই ফেলার ফান। ইন ওহির আসর। নবীর হোয়াল ঘামি যার গই, চোখ বন্ধ। সাহাবা বেগ্গুনে বুঝিত ফারিগিয়ে দে, আঁরার নবীর হাছে জিবরিল আইস্যে, আল্লায় হনো নতুন হতা আঁরাল্লাই নাজেল গরের। ওহি আইয়নর তরিকা হইল্লা আছিল? 1 নম্বরত মেদে নবী আর আল্লাহর মাজদি হনো ধরনর হায়েল ন থাইক্তো। মাজদি হনো কিয়া ন থাইক্তো, আল্লায় হইয়ে নবীয়ে উইন্যে। যেমন মেরাজ, আল্লায় হইয়ে নবীয়ে উইন্যে, কি হইয়ে? নমাজ ফরজ, ইয়ান হইয়ে দে। এডে মাজদি হনো কিয়া আছিল না রে বা? ন আছিল। 2 নম্বরত নবীর স্বপ্ন, নবী অলর স্বপ্ন যেগিন অয়, এগিন ওহি অয়। আল্লায় দেহাইয়ে, নবীয়ে বুইজ্জে, তারফর দিন লতি হুকুম শুরু। যেমন ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম কি ফরমার? إني أرى في المنام أني أذبحك فانظر ماذا ترى. অ ফুত, আঁই তোরে জরা দিতে দেক্কি, তার মানি আঁই তোরে জরা দিয়ুম দে। হুকুম আল্লাহর। 2 নম্বরত আল্লাহ উদ্দা নবীর মাজদি উগ্গা সম্পর্ক গরি দইন্যা থাকে। ইবার নাম অইলদে জিবরিল আলাইহিস সালাতু ওয়াস সালাম। আঁরার নবীর হাছে জিবরিল হনো হনো সময় নিজর সুরত ধরিয়েরে আইস্তো। ইবার নিজর সুরত ধইল্লে বেশি ডর লাগে, এতল্লা নিজর সুরত এক্কেরে ধরি ধরি ন আইস্তো। আইস্তো হইল্লা গরি? মেশর সুরত ধরি। সুন্দর সুঠাম দেহর অধিকারী সাহাবা দিহইয়াতুল কলবির সুরত ধরিয়েরে আঁরার নবীর হাছে বেশির ভাগ আইস্তো। আর হনো হনো সময় অদৃশ্যভাবে আইয়েরে আঁরার নবীর হাছে আল্লায় যিয়ান হইয়ে ইয়ান উনাই দিয়েরে যাইতো। ওহি ফাটায় দে আল্লায়, আনে দে জিবরিলে, আনিয়েরে দে দে নবী অলরে। হতান তইলে এক্কা সাফ গরি ফেলঅ না বা। ফাটায় দে হনে? আল্লায়। আনে দে হনে? জিবরিলে। দে দে হারে? নবী অলরে। আঁরার নবীর হাছে জিবরিল আইস্যে। নবীয়ে হনো সময় মনগড়া হনো হতা নিজত্তুন বানাই, নিজর ইচ্ছা অইয়ে দে এইল্লা গরি হনো হতা ন হয়। যা হতা হয়, হার অর্ডারে হয় দে? مولوی هرگز نگوید تا نگوید مولانا. مولانا هرگز نگوید تا نگوید مصطفی. مصطفی هرگز نگوید تا نگوید جبرائیل. جبرائیل هرگز نگوید تا نگوید کردگار. جبرائیل هرگز نگوید تا نگوید کردگار. আল্লাহ যেতন ন হয়, নবী হনো হতা ন হয়। ওহি আইস্যে নবীর চোখ হাডা। হতন বাদে নবী চোখ খুলি উগ্গো আঁসি দিয়ে। নবী আঁসিলে নবীর আঁসানি যারা দেইক্যে, গোডা দুনিয়া হল গিয়ে। আল্লাহু আকবার। যারা বাফ অইয়ন, ফোয়া আঁসিলে গম লাগে নে ন লাগে রে বা? ফোয়া হাঁদিলে হারাফ লাগে, আঁসিলে গম লাগে। আর যারা আশেকে রসুল অয়, ইতারা নবী আঁসিলে বেশি গম লাগে। কেন গম লাগে দে? নবীয়ে যদি আঁসে দে অয়, এক সপ্তাহমান উয়াস থাইক্যে দে মানুষ, নবীর আঁসানি দেখিয়েরে উয়াইস্যে থাইক্যে দে হষ্ট ইয়ান বুলি যাগই। মা বাফ আরাইয়ে দে হষ্ট ইয়ান বুলি যাগই, সম্পদ আরাইয়ে দে হষ্ট ইয়ান বুলি যাগই। কেনে বুঝিলাম? নবীয়ে তাহাজ্জুদ ফরিবেল্লা উইট্যে। মানুষ উগ্গুয়া শীতকাইল্যা দিনত গিরগির গিরগির হাঁফের। তইলে গিরগির হাঁফের দে শীত বেশি দে না হম দে? বেশি দে। নবীরে সালাম দিয়ে, ইয়া মুহাম্মদ, ইয়া মুহাম্মদ, آپ پر لاکھوں سلام، حامد و محمود و احمد، آپ پر لاکھوں سلام۔ الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. নবীয়ে সালাম উনি, হদে উয়ান ঠান্ডার দিনত হাঁফদ্দে মানুষ, সালাম দিয়ে দে ইবা হন? হদে আঁর নাম হুজুর আব্দুল্লাহ। হদে হন আব্দুল্লাহ? হদে মাসখানেক আগে অনর দরবারত আইয়েরে আঁই কলমা ফরিগি। আঁর নাম আছিল দে আব্দুল উজ্জা। অনে ইয়ান বদলাইয়েরে রাইক্যন দে আব্দুল্লাহ। হদে আঁই যিবারে নাম বদলাই দিলাম, ইবা বেশি ডঁর মাইনষর ফোয়া। ইবা মোবাইলর মডেল ফতি মাসে মাসে বদলাইতো। হঅরর সৌন্দর্য বেশি আছিল। তুঁই এইল্যা হোঁতা হুঁইত্যা অইয়েরে দুইয়ান গুরা গুরা হঅর ফিঁদি বই থাইক্যো দে, তোঁয়ারে তো ন চিনিলাম। হদে হুজুর, হইয়ন দে বেগ্গিন ঠিক, আঁই আজিয়া বেগ্গিন ছাড়ি আইস্যি দে। মতলব? হদে ঘরত মাঝে যঅনর বাদে আঁর বাজি হঅদ্দে, অ ফুত, তুই বলে মুহাম্মদর ধর্ম কবুল গরি গিয়স? হদে অয় বা। ঠিক আছে, মুহাম্মদর ধর্ম ইবারে বাদ দি ফেল। ইবা আঁরার বাপ দাদার দিন্যা ধর্ম নয়। ইবা যদি রাখো দে অয়, তোঁয়ার লয় আঁর লয় সম্পর্ক থাইক্তো ন। বাবলে, আঁই অনর লয় সম্পর্ক ছিন্ন গরিত ফাইজ্জুম, কিন্তু নবীর লয় সম্পর্ক ছিন্ন গরিত ফাইত্তাম ন। বাফে হঅদ্দে ঠিক আছে, তইলে হতা সাফ। আঁর লয় যেত্তে সম্পর্ক হাডি গেইয়ই, আঁর সম্পদর সম্পর্ক হাডি গেইয়ই, আঁত্তুন আর হনো সম্পত্তি তুঁই ফাইতা ন। সেই হিসাবে তুঁই আঁর ঘরত্তু বাইরে যও গই যও। ঠিক আছে, ঘরত্তু বাইরে গেলাম গই। হদে ঘরত্তু বাইরে অইবার আগে দি হতা উনো না। কি হতা? হদে গাত মাঝে হঅর যিন আছে ইন কিনি দিয়ে দে বাফে। সেই হিসাবে ইন আঁর সম্পদ, ইন খুলি ফেল। আচ্ছা, ডঁর ফোয়া হঅর খুলিত ফারিবো না বা? আশেক হঅ দে হনো যুক্তি ন খাডায়। আশেক হঅ দে হনো যুক্তি ন খাডায়। রাতিয়া টেলিফোন গরি 3টা বাজে, এক্কা দেহা গরো না। ইতে উগ্গুয়া সাইকেল এক্কান লই গেইয়্যে। কিলোটা রাতিয়া 3টা বাজে এক্কা বাইন্যা যাইন্যা মাতি না, হদে ন মাতিস। কিয়া? হদে আঁর বোসনিয়ে কল দিয়ে দে, 3টা নয়, আঁরা যদি আগেদি থিয়া অই যাইতাম। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ از محبت تلخ شیریں شود، وز محبت درد غم حلوا می‌شود۔ ঠিক আছে বাবা, হঅর খুলি ফেলি মাই। ও ডঁর ফোয়া যেত্তে হঅর খুলি ফেলাইয়ে শরম লার, মায়ে হদ্দে ফুত তাড়াতাড়ি ধর এক্কান ওড়না ল, এক্কান চাদর ল। ইয়ানরে দুই টুকরা গরিয়েরে গাত মইধ্যে বেড়াইয়ে। এক্কান শরম জাগাত বেড়াইয়ে, আর এক্কান গাত বেড়াইয়ে। ইয়ান এই দুনিয়ার লই, মারে হদ্দে মা দোয়া গরিয়ো, অনো হনো সময় দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ঘর বাড়ি ত্যাগ দিয়ে আগিয়ে। আব্দুল্লাহ, তুঁই আঁরে মহব্বত গরি আগিয়ে গই। আইস্যো হতনত, হদ্দে হুজুর এশার অক্তত আইস্যি। তুঁই ন কা ডাকিলা? নবী রে, আঁর যেদিক্কিন সমস্যা আছে, আঁর হষ্টত্তুন বারা অনে নবীর ঘুম বেশি দামি। এতল্লা বুলি আঁই ডাকিয়েরে অনে নবীর ঘুমরে হষ্ট ন দিতে। নবী রে, আঁই এইলে অতি অপেক্ষা গরির দি, ভাতর লাই ন, চার লাই ন, আর টিঁয়া ফইসা ফাইয়ুম দে ইয়ান আশায় ন। তো কিয়ল্লা অপেক্ষা গরর দে? হদ্দে অনে নবীরে আঁই এক নজর চাইয়ুম, আঁর যেদিক্কিন মনর ভুতর হষ্ট আছিল, অনে নবীরে দেখিলে এক মুহূর্তর মইধ্যে বেগ্গিন ভুলি যাইয়ুম। সুবহানাল্লাহ। وہ تبسم تھا کہ برقِ حسن کا اعجاز تھا۔ وہ تبسم تھا کہ برقِ حسن کا اعجاز تھا۔ کائنات و جان و دل زیر و زبر ہونے لگی۔ নবীর আঁচানি যে দেইক্যে, ইতে ফাগল অইয়ে। আল্লার পয়গম্বর আঁসি যেত্তে দিয়ে, সাহাবায়ে কেরাম বেগ্গুন আঁসি উইট্টে। আল্লার নবী আত তুলি গেলে। আল্লার দরবারত মাঝে আত তুলি দোয়া গরের, اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا، وأعطنا ولا تحرمنا، وآثرنا ولا تؤثر علينا، وارض عنا وأرضنا. আল্লার পয়গম্বরে এই দোয়া ইবার ভিতরে উগ্গুয়া মানুষর লাই যেদিক্কিন ভালাই লাগে, সমস্ত ভালাইর দোয়া এই দোয়া ইবার ভিতরে গরি দিয়ে। এহতল্লাই আঁরা যারা উম্মত অল আছি, এই দোয়াবা গরন বেশি জরুরি। আঁরার উগ্গুয়া মশহুর বয়ানি আছিল, মৌলানা গাজী জামালউদ্দিন সাব, সন্দ্বীপর মানুষ, নাজিরার মাদ্রাসার মধ্যে থাকতো, নাজিরার মুহাদ্দিস সাব। হুজুরে হাদিস ফরি ফরিয়েরে ওয়াজ গইত্তো। কিচ্ছু নাই, লাম্বা হনো ফালতু হতা নাই, শুধু হাদিস ফরি ফরি নবী যা হইয়ে ইবা তা হইয়ে। হুজুরে বলে জীবনভর দোয়া ইবা গইত্তো, আল্লায় হুজুরর কবরগুয়ারে নূর রহমত দিয়ে ভরপুর গরি দোক, আমিন হন। জীবনভর দোয়া ইবা গইত্তো, কিয়া? ইবার ভিতরে সমস্ত ভালাই যেগিন আছে, বেগ্গিন নবীয়ে হই দিয়ে। যেই দোয়া নবীর মুখদি বাইর অইয়ে, দোয়া ইবার মধ্যে হনো ধরনর অসুবিধা থাকি ফারে না রে বা। এতল্লাই দোয়া ইবা মুখস্থ গরি লইবা। হুজুর, আঁই একবার হইয়ুম দে মুখস্থ গরি ফাইত্তাম ন। এহন চক্ষু বয় দেইক্কো না ইয়া? অনুভূত থাকিবো। হুজুর, ইবা হডে ফাইয়ুম বাবা, আঁই তো বুড়া মানুষ। মসজিদর ইমাম সাব হুজুর আছে, মুয়াজ্জিন সাব হুজুর আছে, এলাকার যারা হুজুর অল আছে, ইতারাত্তুন অনরা যদি চঅন দে ফারিবান। হুজুর, তাও ফাইত্তাম ন। সূরায়ে মুমিনুনর তফসির ইবনে কাসিরর মাঝে লেইক্কে, এডে তোয়াইলে ফাইবান। اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا. ও আল্লাহ, আঁরারে বাড়াইয়ো, হনো জিনিস হমাই ন দিয়ো। সম্মানী বানাইয়ো, হনো সময় বেইজ্জত ন গরিগো। وأعطنا ولا تحرمنا. ও আল্লাহ, অনর নিয়ামত দিবান, হনো সময় আঁরারে মাহরুম ন গরিবান। وآثرنا ولا تؤثر علينا. ও আল্লাহ, আঁরারে সব সময় উঅদ্দি রাইক্কন, আঁরার উঅদ্দি শত্রু তুলি ন দিয়ন। وارض عنا وأرضنا। আল্লাহ, অনে আঁরার উঅদ্দি রাজি অই যন গই, আঁরারও অনর উঅদ্দি রাজি গরি ফেলন। যেদিক্কিন ভালাই আছে বেগ্গিন হই, শেষদি যে হতান হই, ইয়ান সবচাইতে বড় দামি। আল্লাহ, অনে আঁরার উঅদ্দি রাজি অই যন গই, আঁরারও অনর উঅদ্দি রাজি গরি ফেলন। যাল্লাই আল্লাহ রাজি অই যাইবোই, তাল্লাই আর কিছু লাগিবো না রে বা। এতল্লা দোয়া উগ্গা গরিবান। اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا، وأعطنا ولا تحرمنا، وآثرنا ولا تؤثر علينا، وارض عنا وأرضنا. আল্লাহ আঁরা বেগ্গুনরে ফরিবার তৌফিক দান গরক, আমিন। নবী দোয়া গরনর বাদে হঅদে, মজার হতা হুনো। কি? আল্লায় বলে জন্নত বানাইয়ে, জন্নত। জন্নত হারে হয়? যেডে দুইয়ান জিনিস ছাড়া বেগ্গিন আছে। দুইয়ান জিনিস ছাড়া বেগ্গিন আছে। কি নাই? এক্কান অইলদে হষ্ট নাই, আর এক্কান অইলদে মউত নাই। ওয়া, কি নাই দে? হষ্ট নাই, মউত নাই। যেদিক্কিন সুখ লাগে বেগ্গিন আছে দে জাগা ইয়ানর নাম জন্নত। যেদিক্কিন দুখ আছে, সুখ এক্কানও নাই, ইয়ানর নাম অইলদে জাহান্নাম। সুখ আর দুখ দুনিয়ান নিয়াইয়া, ইয়ে জাগা ইয়ানর নাম অইলদে দুনিয়া। ও হঅ না। সুখ আর দুখ দুনিয়ান মিয়াইয়া জাগার নাম দুনিয়া। যেডে এব্বেরে সুখ নাই, জাগা ইয়ানর নাম জাহান্নাম। আল্লাহ জন্নত ইয়ান কেনগরি বানাইয়ে? এক্কান ইট দিয়ে দে স্বর্ণর, আর এক্কান ইট দিয়ে দে রুফার, আর এক হাদিসত আছে, আর এক্কান ইট দিয়ে দে বলে মণি মুক্তার। কি কি দিয়ে ওয়া? এক্কান ইট স্বর্ণর, আর এক্কান ইট রুফার, আর এক্কান ইট মণি মুক্তার। তো কোয়ালিটি হইলে অইবো, হুজুর, ইট মাজদি লাগানো ফরিবো না এক্কান এক্কান? মেশকো আম্বর দিয়েরে এক্কান এক্কান লাগাই দিয়ে। হুজুর, ফিলিয়ার টিলিয়ার ন জমায়? জমাইয়ে তো। জমাইয়ে দে কি দি? মণি মুক্তা যেগুন গুরা গুরা আছে, এগুন হংকর বানাই, মেশকো আম্বররে সিমেন্ট ঢইল্লা বানাই, আল্লাহ ঢালাই গরিয়েরে ফিলিয়ার বানাই। এডে কি কি আছে? বেগ্গিন আছে। এদিন না ও সাব যেদি মাইন্ডের ফরে এক্কান হোটেল বানাই, দোতলা। ও আল্লাহ রে। বাআত্তুন ভুতরে দেহা যার, ভুতরত্তুন বাআদ্দি দেহা যার, আরো সাগর ফারত, এডে বাত্তি টাত্তি লাগাইয়ে দে কি, এইল্লা সুন্দর দে ন। এডে জুন গলের, উন আঁর ঢইল্লা ন। হালা হালা গাড়ি, চাক্কা উগ্গা আজাবারে ধরি নিবার কি মানে, এত এত। ইন লইলে গলের দে। আঁই হইদ্দে এডে চোরা টিঁয়া ছাড়া হনিক্কা গলিত ফাইত্তো না। ইনত ব্যাংক মারা ওয়া ফরিবো, নইলে গরিব মারা টিঁয়া ওয়া ফরিবো, জনগণর টিঁয়া মারি দিলে ওয়া ফরিবো। ব্যাংক মারা মানে বুঝো না? এ ব্যাংক অত টিঁয়া দিন না পারতে বুঝো না মানে? ইন এইল্লা টিঁয়া লাগাইবো। এই জিনিস ইন দেইক্যে মাত্র আঁর তো হতাই মনত ফরি গিয়ে। জন্নত যিয়ান আল্লাহ বানাইয়ে বলে, ইয়ান ভিতরত্তুন বাআরে দেহা যাইবো, বাআরত্তুন ভিতরে দেহা যাইবো। সুবহানাল্লাহ বলো। মাঝে মাঝে অনত্তুন তো মন খারাপ অইবো, মন খারাপ ন গরিয়ো। আঁরা তো এডে আইস্যি দে কিছুদিন ঘুরিবেল্লাই, বেয়াদবি মাফ গরিয়ো, এডে আইস্যি দে আঁরা বাজি ফানা গরিবেল্লাই। আঁরার ঘর হডে? জন্নতত। হন, আঁরার ঘর হডে? জন্নতত। এক্কান ইট স্বর্ণর, এক্কান ইট রুফার, এক্কান ইট মণি মুক্তার। আল্লাহ যেদিক্কিন লাগে বেগ্গিন দিয়ে। যেদিক্কিন সুখ চঅর বেগ্গিন এডে পাইবা। إن أصحاب الجنة اليوم في شغل فاكهون، هم وأزواجهم في ظلال على الأرائك متكئون، لهم فيها فاكهة ولهم ما يدعون، سلام قولا من رب رحيم. دنیا کبھی ہوتی نہیں جنت کی برابر۔ যিয়ান দেইক্যি বলি হঅর, ইয়ান জন্নতর ঢইল অইবো না? ইন তো হদে হাঁচ লাগাই দিয়ে দে, গ্লাস লাগাই দিয়ে দে। এডে স্বর্ণর ইট আছে না রে বা? রুফার ইট আছে না? মণি মুক্তার ইট আছে না? নাই। دنیا کبھی ہوتی نہیں جنت کی برابر، خیر اللہ کا قرآن میں مولا نے پکارا۔ যেদিক্কিন লাগে বেগ্গিন দিবো। আল্লায় বলে জন্নতরে বানানোর বাদে হদ্দে, অ জন্নত, তুই এক্কা হতা হ। আঁর হতা ইয়ান ন বুঝন অনরা। আল্লায় জন্নতরে বানাইয়ে, হতা হইতে হদ্দে হারে? জন্নতরে। ইতারা হদ্দে হুজুর, আঁরা ঘরটর বানাইয়ে দে, হনদিন তো আঁরা জন্নত, হনদিন ঘরর কি হতা হইতে হই না। অনে হইলে আঁই আল্লায় অর্ডার দিলাম, তুই এক্কানা গরি হতা হ। জন্নতে বলে সর্বপ্রথম হতা হইয়ে দে, قد أفلح المؤمنون। সর্বপ্রথম হতা হইয়ে দে ইয়ান। তার মানে কি? দুনিয়াত মেদে হনিকিয়াত্তু যদি জিতি যাইতো মনে হয় রে ভাই, জিতিবো দে উগ্গা দল আছে, ইবার নাম অইলদে মোমেন। কামিয়াব অইবো দে উগ্গা দল আছে, ইবার নাম মোমেন। মোমেন অইলে মানুষ ইবা কামিয়াব, মোমেন ন অইলে মানুষ ইবা ধ্বংস। قد أفلح المؤمنون। পৃথিবীত মাঝে যিবা সফল অইবো দল, দল ইবার নাম্মান কি এক্কানা গরি হন চাই বা? মোমেনর দল। বউতকে মনে গরের ডিগ্রি দিয়েরে মানুষ সফল অয়, বউতকে মনে গরের দে টিঁয়া দিয়েরে সফল অয়, বউতকে মনে গরের দে, যদি এরে হনো ক্ষমতাওয়ালা মানুষ ফোঁয়ারে থাকে দে অয় সফল অয়। নয়। সফল অইবো দে হন? যিবা মোমেন ইবা। কারণ আঁর উদ্দো অনর দাম বাড়িবো যদি ইমান থাকে দে অয়। আঁর উদ্দো অনর দাম হমিবো যদি ইমান ন থাকে দে অয়। কেনে বুঝিলাম? আল্লার নবী যেদিন মক্কা বিজয় অইয়ে, মক্কা, সাহাবায়ে কেরাম অলরে হদ্দে, আজিয়া তো আল্লায় আঁরারে নিয়ামত দিয়ে, আঁরা বিজয় অইয়ি। চাই হ, আজিয়া কেন কেন গইত্তো মনে হঅর? হদ্দে, আঁরা এক্কান বিজয় দিবস ফালন গরিয়ুম। কেন গরি? হদ্দে বিজয় দিবস ফালন গরিয়ুম দে আজান দিয়েরে। নাট্য নাচাইয়েরে ন, আজান দিয়েরে। কিয়া? হদ্দে যেই জবিনত মেদে আল্লার হতা হইতো ন দে, আঁরা বেগ্গুনরে বাইর গরি দিল। আজিয়া আল্লাহ ইবার হতা ডঁর গরি হইয়েরে পৃথিবীর বেগ্গুনরে দেহাই দিয়ুম দে, কেন গরিয়েরে আল্লার আওয়াজরে বুলন্দ গরিত্তারে, ইয়ান হইয়েরে আঁরা বেগ্গুনে বিজয় দিবস ফালন গরিয়ুম। ঠিক আছে, আল্লার নবীত্তুন বলে হতা বেশি ফছন্দ অইয়ে। তো বিজয় দিবস ফালন গরিবা, আজান ন দিবা, তো আজান ইবা হডে দিবা? বেগ্গুনে হদ্দে হুজুর, হনো এক্কানাত থিয়াইয়েরে দি ফেলাইলে ন অর না? আল্লার পয়গম্বর হদ্দে, ও বেলাল, আন্তর্জাতিক মুয়াজ্জিন, তুঁই হাছে আইয়ো, দুনিয়ার হনো কুনত মেদে যাইয়েরে আজান দিয়েরে বিজয় দিবস ফালন ন গরিবা। তুমি বেলালে আজান দিবা দে আল্লার ঘর বাইতুল্লার ছাদর উঅরদি থিয়াইয়েরে, সুবহানাল্লাহ। নবীজি, বাইতুল্লাহ তো বেশি দামি ঘর। সারা পৃথিবীর মানুষ বেগ্গুনে চাদ্দে এক্কানা বাইতুল্লাহ তওয়াফ গরিবার লাই। ইয়ান আল্লার ঘর, আল্লার ঘরর উঅরদি প্লেন যাইবো দূরর হতা, রকেট যাইবো দূরর হতা, এক্কান উগ্গা ফাকি উদ্দো উড়ি ন যায়। অনে ঘর ইয়ানর উঅরদি থিয়াইতে হন দে কিয়ল্লাই? এ বেলাল, দুনিয়ার মানুষ অলরে আঁই বুঝাই দিয়ুম দে, এই পৃথিবীর ভিতরে যেদিগুন মানুষ অল আছে, যেদিগিন জিনিস আছে, বিয়াগ্গুনত্তুন বারা দামি জিনিস হন্নান, বিয়াগ্গুনত্তুন বারা মূল্যবান জিনিস হন্নান? পৃথিবীর ভিতরে হনো জিনিসর দাম নাই, সবচাইতে দামি জিনিসর নাম অইয়্যে যে মানুষর ভিতরে ইমান থাকিবো, মানুষ ইবার বেশি দাম। হদ্দুর দাম? কাবাত্তুন বারা একজন ইমানদারর হাজার কোটি গুণে বেশি দাম। کہ شان دکھاتے تو اے خان بہادر، تو خان بہادر ہوں میں ایمان بہادر، تو خان بہادر ہوں میں ایمان بہادر۔ এ বেলাল, চেয়ারা তো সুন্দর নয়, হালা চুকচুইক্যা মানুষ, তুঁই অইলা দে গোলাম, হনো বেশি বংশ ভালা নয়। আজিয়া এনগরি দাম কিল্লাই বাড়ি গিয়ে দে? তোঁয়ার ভিতরে ইমানর দৌলত আছে দে এতল্লাই বলিয়েরে। এতল্লাই ও বেবন্ধু অল, ঠেকোটার মানুষ অল, মানুষর দাম ডিগ্রি দিয়েরে নয়, মানুষর দাম রং দিয়েরে নয়, মানুষর দাম নেতাগিরির মাধ্যমে নয়, মানুষর দাম ইমানর মাধ্যমে। আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা বিয়াগ্গুনরে ইমানদার অইবার তৌফিক দান গরক, আমিন হঅ। মানুষ উগ্গা বলব, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি ঘুড়ির দোয়ানর মধ্যে ফত্তি ফান খাইতো। হতা বুঝাই ন ফারি না। ফান হডে খাইতো না? অনর এডে আছে না ঘুড়ির দোয়ান? কি নাই ও? আছে দে ন নে? ইতারা নাই বুলি হই দিত। ঘুড়ির দোয়ান। হুজুরে বেশি খুশি অইতো। হনো যাইয়েরে ফানাত্তু খাইবো নি খালিয়ে। ও হার দোয়ানত্তু ফান খাইয়ে দে? ঘুড়ির দোয়ান। বুড়ি হদ্দে, আব্দুল কাদের, এগ্গুয়া হতা হইতে মনে হদ্দে, হইয়ুম না হনো? কি হতা? হদ্দে আঁই এগ্গুয়া ছঅল ফালি দে দেইক্কো না? হয় দেইক্কি তো। হদ্দে তোঁয়ার গালত দাড়ি আছে, আঁর ছঅলত দাড়ি আছে। হদ্দে তোঁয়ার দাড়ি বেশি ভালা নাকি আঁর ছঅলর দাড়ি বেশি ভালা? হতা উইন্তে কেউ বেহইস্যা লাগে দে না? আব্দুল কাদের জিলানী ফান রাফি দি। হদ্দে আজিয়া খাইতাম ন। কিয়া? হদ্দে তোঁয়ার সোয়ালর জোয়াব দিয়ে তারফরে মামলা অইবো দে। হদ্দে সোয়ালর জোয়াব দিয়ে তো আজিয়া দিতে ফাইত্তাম ন। হতে দিবা? হদ্দে মউতর বাদে দিয়ুম। ঠিক আছে। ঘরত মাঝে যাইয়েরে ফোয়ারে হদ্দে, ফুত, আজিয়া দি মরি যাইয়ুম গই। গোসল দি, কফন দি, জানাজান ফরাই, আঁরে উজু কবরস্থান লই যাইস। তই হদ্দে ঘুড়ির দোয়ানর ইন্দি ঘুরাইয়েরে তারফর কবরস্থান লই যাইস। কিয়া? হদ্দে ঘুড়ির লই আল্লাহ হিসাব বাকি থাকে। এবার মানুষ ইবা যেত্তে মারা গিয়ে, জানাজা ফরানর বাদদি যাইয়েরে ঘুড়ির দোয়ানর সাম্মদি যেত্তে থিয়াইয়ে, "কুম বিইজনিল্লাহ" এইল্লা হই বলে বই গিয়ে মানুষ। আব্দুল কাদের জিলানী বই হদ্দে, ও বুড়ি মা, অনে দোয়ানর ভিতরে আছন না? হদ্দে অবা, বই থাক্কি দে নয় নে, হনে ডাক মারদ্দে হঅ না? আঁর নাম অইয়ে দে আব্দুল কাদের জিলানী। আমি আব্দুল কাদের মারা যনর বাদদি যাইরগই দে বিরতিহীন গাড়িত গরি কবরস্থানর মাঝে আল্লাহর লয় মুলাকাত গরিবেল্লাই, নবীর লয় মুলাকাত গরিবেল্লাই। তবে অনে আঁরে উগ্গুয়া প্রশ্ন গরি গেলান দে, আমি আব্দুল কাদের জিলানীর মুখত মাঝে দাড়ি আছে, অনর ছঅলর মুখত দাড়ি আছে, হন দাড়ি গিনর দাম বেশি অনত্তু ফুসার গরি গেলান। আঁই অনরে জোয়াব দি ন ফারি গেলাম, কিয়ল্লাই হইত ফারনি? আঁর এই দাড়ির দামর লয় আঁর মউতর লয় সম্পর্ক আছিল। আঁই মারা যাইবার সতি যদি আঁর কলবর ভিতরে ইমান থাকে দে অয়, তইলে আঁর দাড়িগিন অনর ছঅলর দাড়িত্তুন বারা হাজার কোটি গুণে বেশি দামি। আর যদি আঁই মারা যাইবার সমত মাঝে যদি আঁত্তুন ইমান ন থাকে দে অয়, তইলে আঁত্তুন বারা অনর ছঅলর দাড়ির দাম বেশি। ও বুড়ি মা, আল্লাহ আঁর উদ্দি কেন দয়া গরি গেইয়ে দে জানন নি? আঁই যেত্তে মারা গেইয়ি, আল্লাহ আঁর ইমানান রক্ষা গরি গেইয়ে, আজিয়া হইত ফাইল্লাম, বুঝিত ফাইল্লাম, অনর ছঅলর দাড়িত্তুন বারা আমি আব্দুল কাদের জিলানীর দাড়ি হাজার কোটি গুণে বেশি ভালা। সুবহানাল্লাহ। کہ شان دکھاتے تم اے خان بہادر، تو خان۔ خان بہادر ہوں میں ایمان بہادر۔ এই হতা ইয়ান আল্লার পয়গম্বরে ফরমাতন দে, أتاني آت من ربي فأخبرني أو قال فبشرني أنه من مات من أمتي لا يشرك بالله دخل الجنة. قلت: وإن زنى وإن سرق؟ قال: وإن زنى وإن سرق. قلت: وإن زنى وإن سرق؟ قال: وإن زنى وإن سرق. قلت: وإن زنى وإن سرق؟ قال: وإن زنى وإن سرق. জিবরিল আমিন আইয়েরে আঁরার নবীরে হইয়ে দে, ও নবী, হনো মানুষ মারা গেইয়ে, মানুষ ইবা শিরিকর গুনাহ ন গরে, ইমান্নান লইয়েরে দুনিয়াত্তুন যনর বাদদি আল্লাহ পাক পরওয়ারদিগারে আলমে মানুষ ইবারে জন্নতর ভিতরে ঢুকাই দিবো। সুবহানাল্লাহ। নবীত্তুন ফুছার গরেদ্দে, নবীজি, আচ্ছা, মানুষ ইবা জেনা গরি গিয়ে, জেনা, চুরি গরি গিয়ে, তো কি মানুষ ইবা জন্নতত যাইবো না? রসুলে হদ্দে জেনা গরক, চুরি গরক, আল্লায় মাফ গরিয়েরে মানুষ ইবারে দয়া গরি জন্নতত গলাই দিবো। সাহাবি ইবাত্তুন বিশ্বাস ন অর, কি হন হুজুর? ইবা গোডা চাইরগো ব্যাংকরে দেউলিয়া বানাই ফেলাইয়ে দে, চুরি গরি। তো আল্লাহ মাফ গরি দিবো দে? রসুলে হদ্দে অয়, মাফ গরি গলাই দিবো হদ্দে। ন হুজুর, আঁত্তু বিশ্বাস ন লার। قلت: وإن زنى وإن سرق؟ তিনবার ফুছার লইয়ে দে, বুখারীর হাদিস ইবা। নবীরে, মানুষ ইবা যদি জেনা গরে দে অয়, মানুষ ইবা যদি চুরি গরে দে অয়, জেনার গুনাহ মানুষ ইবার জীবনত যদি থাকে, চুরির গুনাহ যদি মানুষ ইবার জীবনত থাকে, তবুও কি আল্লাহ জন্নতত দিবো না? রসুলে ফরমাদ্দে, ও সাহাবা, মানুষ ইবার যেদিক্কিন গুনাহ আছে, বিয়াগ্গিন মাফ গরিয়েরে আল্লাহ জন্নতর ভিতরে গলাই দিবো দে ইমানর হারনে। এতল্লাই সফল হন্নুয়া? ইমানদার যিবা ইবা। قد أفلح المؤمنون। মুফাসসিরিনে কেরামে ফরমাদ্দে, যেই মানুষ ইমানদার অইয়ে, যার ভিতরে সাতকান গুণ থাকিবো, মানুষ ইবা আখেরাতত কামিয়াব। এবং মুফাসসিরিনে কেরামে লেইক্কে দে, শুধু আখেরাতত কামিয়াব দে নয়, মানুষ ইবা দুনিয়াতও কামিয়াবি আল্লায় দান গরিবো দুনিয়ার হামর ভিতরে। গুণ হউয়ান থাকা ফরিবো দে? সাতকান। এক নম্বরত অওয়া ফরিবো দে ইমানদার। ইমানদার অনর বাদে সাত গুণর গুণী অওয়া ফরিবো। কেন? আঁই ফুছার লইলাম দে হুজুর, সফল, সফল উগ্গা হঅর দেখা যায় ইয়া। ইবা উগ্গা বাংলা শব্দ। সফল হয় দে কিয়রে? সফল বুইজ্জুম দে কেনে? কোরআন শরীফর আয়াত, আল্লাহ পাক পরওয়ারদিগার আলমে বয়ান ফরমার, فمن زحزح عن النار وأدخل الجنة فقد فاز। যেই মানুষ জাহান্নামত্তুন বাঁচি গিয়ই, জন্নতর ভিতরে গইল্লে গই, মানুষ ইবা অইয়ে দে সফল। সফল মানে ইয়া বুইজ্জন না, সফলতা কি? যে মানুষ জাহান্নামত্তুন বাঁচি গিয়ই, জন্নতর ভিতরে গইল্লই, মানুষ ইবা অইয়ে দে প্রকৃত সফল। তো হুজুর, জন্নতত যাইয়ুম দে ভালা হতা। জন্নতর মধ্যে ফার্স্ট ক্লাস আছে, সেকেন্ড ক্লাস আছে, থার্ড ক্লাস আছে। অনরাত্তুন যদি এর টিঁয়াও আছে, সামর্থ্যও আছে, জিনিস ফার্স্ট ক্লাসান কিনিবান না নাকি থার্ড ক্লাসান কিনিবান? ইতারা বউত কে হদ্দে থার্ড ক্লাসান কিনলে কেন, ফইসা বাঁচি ন যাইবো নি? জন্নত যিয়ান আছে, ইয়ান ফার্স্ট ক্লাস লইবা না থার্ড ক্লাস লইবা? First class. First ক্লাসর জন্নতর নাম অইয়ে দে জান্নাতুল ফেরদাউস। জান্নাতুল ফেরদাউস। জান্নাতুল ফেরদাউস অইয়ে দে সমস্ত জন্নতর হেডকোয়ার্টার। যেদিক্কিন নিয়ামত আছে, বেগ্গিন তকসিম অইবো দে জান্নাতুল ফেরদাউসত্তুন। আর জান্নাতুল ফেরদাউসর ছাদর উঅরদি থাকিবো দে স্বয়ং আল্লার আরশ। জন্নত ইয়ানর মধ্যে সমস্ত নিয়ামত তো ফাইবা দে ফাইবা, 24 ঘন্টা আল্লারে চাইত ফারিবা। ইয়া এত বড় নিয়ামত আর কি অইত ফারে? ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি দুনিয়ার মানুষরে সবক দিয়ে, এ দুনিয়ার মানুষ অল, ভালা গরি হান খুলি উনি রাখ। দুনিয়ার মাঝে যেদিগিন হষ্ট গরির, এগিন দুনিয়া ফেবেল্লাই গরিদ্দে নয়, দুনিয়ার যশ খ্যাতি ফেবেল্লাই গরিদ্দে নয়। বিয়াগ্গিনর মকসদ অইয়্যেদে এক্কান, ইয়ান অইয়্যেদে আল্লারে ফঅন, আল্লারে ফঅন। হুজুর, অনে জন্নতল্লা দোয়া কা গরিলান? ও আল্লাহ, আঁরে জন্নত দঅ, ইয়ান কা হইলান? হঅদে উয়া আঁত্তুন দরহার অইয়্যেদে গাড়ির, কিন্তু স্টেশনর মাঝে ন গেলে গাড়ি তো ন ফাই। আল্লারে ফাইয়্যুম দে জন্নতর ভিতরে, এতল্লাই আল্লাত্তুন জন্নত খুঁইজ্জি দে, জন্নতর মাঝে আঁই থাকিবেল্লাই খুঁইজ্জি দে নয়। یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے، ہے دار اللقا ہے، ہے دار الرضا ہے۔ আঁর হতা ন বুঝাই ন ফারিবো। আঁত্তুন চড়া ফরেদ্দে গাড়ি, শহরত যাইবাল্লাই। যে গাড়ি ইয়ান ঘরর দুয়ারত আই বই থাইবো না? ইয়ান হডে? স্টেশনত ন অইবো? তইলে আঁত্তু স্টেশন লাগেদ্দে কিয়ল্লাই? গাড়িল্লাই। তো স্টেশনত যাইয়্যুম দে গাড়িল্লাই, হনো তো স্টেশন লাগেদ্দে না, লাগেদ্দে কি? গাড়ি। আঁত্তু লাগেদ্দে তো খোদারে, কিন্তু খোদা ফাইয়্যুম দে জন্নতর ভিতরে গেলে। খোদা ফাইয়্যুম দে হডে? জন্নতত গেলে। এতল্লা জন্নত আইয়্যে দে, আঁই থাকিবেল্লাই ন। মুফতি সাব তো কেন শুধু করে হয়দে, কেন ও? আঁত্তু জন্নত লাগেদ্দে না, আঁত্তু লাগেদ্দে হারে? জন্নতর মালিকরে। তো জন্নতত যাইয়্যুম দে কিয়ল্লাই? জন্নতত ন গেলে জন্নতর মালিকরে ন ফাইয়্যুম দে এতল্লাই। یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے، ہے دار اللقا ہے، ہے دار الرضا ہے۔ ঠিক আছে? তইলে মানুষ সফল অইয়্যে দে জন্নতর ভিতরে গলিলে। তো জন্নতর ভিতরে গলিবো দে হন? মোমেন যিবা ইবা। মোমেনত্তুন সাতকান গুণ থাকিলে আল্লায় মানুষ ইবারে জন্নতুল ফেরদাউস দিবো। আঁই আঁর বাফরে হতা বুঝাই জানি না, হই ন ফারি বাফ। মোমেনত্তুন হবান গুণ থাকা ফরিবো দে? কিয়া? উগ্গা মেসাল বুঝো। এক দুই গনিবার সতি এক নম্বরত মাঝে আছে দে কি? এক। এক নম্বরত কি? এক। আচ্ছা, এক ইবা যদি গা গাই থাকে, ইবার ফিছদি যদি শূন্য দে, ইয়া হত অইয়্যে? 10। 10-র ফিছদি আরেগ্গুয়া শূন্য দিলে, আরেগ্গুয়া দিলে, আরেগ্গুয়া দিলে, 10,000 হন, ইতারা হন লাগবো। হবা যা। আরেগ্গুয়া লাইন ন লাগবো, লাখ ফুরাইবাল্লা। হত অইয়্যে? তইলে একর সাইডদি শূন্য দিলে এক ইবার দাম বেরিয়ে না হমে? মানুষর আমলর দাম বাড়িবো দে ইমান থাকিলে। ইমান যদি ন থাকে দে অয়, আচ্ছা, এক ইবা বাদ দিয়ে যদি শূন্য উকুলদি লাগায়, শূন্যর হনো দাম আছে না? শুধু শূন্যর দাম হমে দে ন, এক ইবার দাম হমে না বেরিয়ে? ফইসা অই যাইবো ইবাত্তে। তইলে মানুষর দাম অইয়্যে দে ইমানত, আর ইমানর দ্বারা যদি আমল দ্বারা দে অয়, তইলে ইমানদারর দাম বাড়িবো না হমিবো? বাড়িবো। ও ইমানদার অল, সাতকান গুণর গুণী অ, জন্নতুল ফেরদাউসর মালিক বনিত ফারিবা। কি কি গুণ? নম্বর 1, الذين هم في صلاتهم خاشعون। যেই মানুষ নামাজ ফরে দে খুশুর সহিত। এরে দুয়া শব্দ হইয়্যি আঁই। উগ্গুয়া অইয়্যে দে নামাজ ফরে, আর উগ্গুয়া অইয়্যে দে নামাজর কোয়ালিটি অইয়্যে দে খুশুর সহিত। এক নম্বর নামাজি, যিবা নামাজ ফরে। বাফ অল, এক্কানা গরি আঁরে দুয়া উগ্গুয়া শব্দর এক্কানা উত্তর দঅন চাই। অনর দেশত মাঝে মাহফিল অদ্দে 5 বছর বুলি হঅর। এডে ঢাকা ফাশে আরো মাহফিল অর না ন অর? মাহফিলত মাঝে এবং মসজিদত মাঝে ফত্যিদিন হুজুর তারা নামাজর হতা হঅর না ন হঅর? কিন্তু হঅন চাই, নামাজি বেরিয়ে না হমে? নামাজি বাড়ের না? ন বাড়ের, হমি যার গই দে ফেললে। কেনে? আগর গুন যুন ফইত্যে উন এক্কা বুড়া অইয়্যে, স্ট্রোক গরি গিয়ে, মসজিদত আই ন ফারের। নোয়া তো ন আইয়ের দে ন আইয়ের, বরং আইস্তে দুন হমি গিয়ে। নমাজর ভিতরে এত গফলত কা গেল রে বাপ? জানির দে ইবায়ও ন ফরির, ন জানির দে ইবায়ও ন ফরির, বুঝির দে ইবায়ও ন ফরির, ন বুঝির দে ইবায়ও ন ফরির। আঁরাত্তুন লাগের দে হান্ড দেখিলে মুসলমানত্তুন যে নমাজ ফরা ফরে, নমাজ ফরজ, ইয়ান কেন ন মানের দে এইল্লা এইল্লা লাগে বাজান। ই ফালতু হাম অদিগিন, এইল্লা মানে অয়। নমাজ ইয়ানরে বউত কে মনে গরের দে ফালতু হাম। এইল্লা মনে গরের মনে অয় অত। এ বে বন্ধুঅল, আল্লার পয়গম্বর যে সমত মাঝে দুনিয়াত্তুন যাইবো গই, এই সমত বলে হযরত বেলালরে ডাক মারের, বেলাল, মসজিদত মাঝে আজান দঅ। সাহাবায়ে কেরাম অলরে ফরমঅ, আঁই নবী যাইয়েরে নমাজ ফরাইয়ুম। আল্লার পয়গম্বর নমাজ ফরাইবাল্লা বলিয়েরে মসজিদে নববীর ভিতরে যাইতো চার। নিজে বলে কুলাইত ন ফারের দে, দুইজন সাহাবীর উঅরদি ভর দিয়েরে যাইবাল্লা বলি চেষ্টা গরের। নবী বেহুঁশ অইয়েরে ফরি গিয়ে গই। যে সমত মাঝে হুঁশ আইস্যে আবার হঅদ্দে, বেলাল, সাহাবী অলে নমাজ ফরি গিয়ে না? হুজুরে নমাজ এজো ন ফরে, অনে নবীল্লা বলি অপেক্ষা গরের। বেলাল রে, অনে আজান দঅন, আঁই নমাজ ফরাইতে যাইয়ুম। এইল্লা হইয়েরে বলে নবী অপেক্ষা গরের। নবী আবার যাইতো চাদ্দে সমত মাঝে বেহুঁশ অইয়েরে ফরি গিয়ে গই। وآخر دعوانا الحمد لله.